안녕하세요. 저희는 오늘 우유를 따는 것도 실제로 보여주고 우유로 세수하기, 우유를 먹은 그 증거까지 보여드리겠습니다. 자, 한번 주방으로 가봅시다. 자, 이거 새고입니다. 봐봐요. 새거. 딸 수 있겠죠? 아니요. 딸 수 있겠죠? 누가 따? 자, 땄어요. 자, 이거는 먹는 우유. 이거를 먹어보겠습니다. 자. 우유가 맞습니까? 네. 자, 조금 느끼한 우유 같은데요. 세수를 해보겠습니다. 자, 가요. 물 색도 보여줄게요. 하고 난. 아니, 무슨 3분의 1 정도 담아야 돼. 됐어, 그 정도. 물을 조금 더 넣어요. 자, 이거 우유 맞습니다. 자, 세수를 해보겠습니다. 제가 해볼게요, 먼저. 조금 가슴이 떨리는데요. 해보겠습니다. 느낌은 어떠시죠? 조금 부드러우면서 이상합니다. 자, 이제 물을 한번 씻어볼게요. 저희 원래 피부가 완전 까칠까칠하고 안 좋거든요. 교감을 한번 해봤어요. 진짜 보들보들해지네요. 시청자 여러분도 한번 해보세요. 냄새는 좀 나네요. 어머. 이렇게 하고 비누를 발라드릴까요? 자, 그래서 세수가 끝났습니다. 아, 그리고 개인 촬영이 있겠습니다. 자, 저기 거실로 아까 거길로 가보겠습니다. 아, 너부터. 어머, 뭐 찍죠? 뭘 찍죠? 제가 질문을 하나 드리겠습니다. 네. 느낌은 어땠나요? 하고 난. 이거요? 냄새가 좀 냄새는 좀 났고요. 근데 진짜 세수할 땐 보들보들해진 것 같아요. 그러면은 앞으로도 계속 하고 싶나요? 아, 가끔씩만요. 한 달에 한 번요. 왜요? 그게 낫겠어요. 알겠습니다. 네. 그러면 안녕히 계세요. 하고 난 뒤 느낌은 어떠세요? 더욱 부들부들해진 것 같고요. 우유 냄새가 조금 나는 것 같아요. 조금이 아니라 많이 나지 않아요? 아, 사실은 그렇죠. 앞으로도 계속 하실 생각은 있나요? 아니요. 냄새가 너무 심해가지고 맛은 있네요. 네, 알겠습니다. 그럼 정시윤, 윤신의 이었습니다.